안녕 여러분 안녕 드래곤이야. 오늘은 오랜만에 영상을 켰어. 오랜만에 영상을 찍어. 왜냐? 편의점에 신기한 걸 발견했거든. 신제품 물젤리. 유튜브에서 본 물젤리는 막 고급 막 물떡이었나 뭔가 그런 거 있었는데, 이건 편의점 물젤리 소다맛. 강하게 흔들어서 원하는 식감으로 만드십시오. 흔들수록 묽어집니다 라는데, 나 일단 두 개를 사왔어. 일단은 한 개는 킵, 한 개는 킵해두고 오늘은 한 개만 쓸 거야. 일단은 먼저 흔들지 않고 먼저 먹어볼게. 안 나와. 어우 됐다. 잘 안 나오니까 조금만 해서 먹어볼게. 소다 맛이라는 건 딱 먹어보니까 알겠고, 물젤리라기보다는 묽은 반죽 같아. 그러니까 밀가루 반죽. 물 겁나 많이, 조금 걸쭉한 물. 식감이 약간 그런데 이거. 일단은 자, 이번에 한번 흔들어서 먹어보자. 이번에는 흔들면 묽어진다 했으니까 얼마나 묽어지나 보자. 확연히 아까보다 묽어졌어. 이번엔 따를 때 어떻게 따르냐. 오, 완전 묽어졌어. 아까보다 더 묽어지긴 했는데 맛은 좋은데 식감이 조금 그렇다. 이 물젤리랑 같이 먹으려고 포켓몬빵도 사왔는데, 두 개 사왔는데 한 개 엄마가 먹었어. 근데 먹다가 맛없어가지고 나보고 먹으라고 해가지고 엄마가 먹던 것도 갖고 오긴 했는데, 일단은 지금은 이것만 먹는 걸로. 카메라 앵글이 왜 이렇게 안 잡히냐. 로켓단 초코를 바로 그냥 깝니다. 스티커 뭐 나올까요? 여러분들에게 보여드립니다. 뭐 나왔니? 뭐 나왔니? 뭐 나왔니? 주피스 썬더? 이게 좋은 건가요? 내가 좋다고 생각되는 거는 삼전설이랑 뮤츠, 그리고 저거 거부강이랑 리자몽 같은 기본 3대장, 그리고 피카츄, 이거 말고는 딱히 좋다고 생각을 안 해가지고, 좋은 건지 댓글 부탁. 써주는 사람이 있을지 모르겠는데, 좋은 거면 좋은 거고 안 좋은 거면 안 좋은 거고. 고스에서 EV 나오거든요. 오케이, 이거 일단은 냅두고, 초코롤이랑 물젤리 였었던 거랑 지금 완전 거의 물 됐네. 더 많이 흔들었나? 였었던 것이랑 초코롤 과연 어울릴지. 오, 맛은 초코롤인데 갑자기 코로 소다향이 쓱 오면서, 그 뭐라 해야 되지? 식감이 일단 완전 나쁜 말을 쓸 수 없어. 나쁜 말을 쓰면 안 되니까, 식감이 완전 너무 안 좋아. 이것 때문에. 일단은 맛은 좋은데 식감이 안 좋아. 그 뭐라 해야 되지? 입속에 있을 때는 목 넘김이 생각보다 별로 좋지가 않아. 이게 약간 물에다가 밀가루 조금 타가지고 되게 뭐라 해야 되지?
젤리 같은 거 있잖아. 젤리 같은 거 완전 묽게 약간 녹여가지고서 마시는 그런 느낌? 식감이 좋다 이게 맛있다 생각할 수도 있는데 나는 일단 별로. 아니 여기 찍어 먹으면 어떻게 될까? 한번 찍어 먹어봐야지. 약간 이거 보면 생각났어. 물풀. 이거 보니까 약간 물풀 같아요. 물풀. 약간 그 뭐라 해야 되지? 약간 물풀 묻은 거 약간 겉에 약간 바짝바짝 비는. 어우. 한 줄로 정리해 줄게. 먹을 거면은 그냥 찍어 먹으세요. 마시지 말고 찍어 먹으세요. 이게 맛없다는 거 아니에요. 내 입맛에서 생각보다 별로라는 거지. 궁금한 사람은 한번 먹어볼 만해. 근데 나는 일단은 한번 사 먹을 수 있을 것 같기도 하면서도 왠지 안 사 먹을 것 같아. 오케이. 오늘 영상은 여기까지. 영상 끄는 버튼 어디니? 오늘 영상 아무튼 여기까지. 그럼 빠이.